మీ మోకాల నొప్పులకు ఎటువంటి సర్జరీ లేకుండా ఎపియాన్ పెయిన్ క్లినిక్ అందిస్తున్న అత్యాధునిక చికిత్స. ఈ సదాపాకు చెట్టు అనేది ఏదైతే ఉందో అప్పటి కాలంలో డాక్టర్లు ఎవరు లేరు, మేమే మందులు ఇచ్చేవాళ్ళము. కాబట్టి ఈ సదాపాకు చెట్టు అనేది ఏంటంటే చంటి పిల్లలకు కఫం ఎప్పుడైతే పెరుగుతుందో పాలు తాగినా ఏం తిన్నా వామిటింగ్ చేసుకుంటారు. గోరెంత దగ్గు అని వచ్చేది, అంటే అది రెగ్యులర్ గా దగ్గుతూనే ఉంటారు, ఆగకుండా దగ్గుతారు పిల్లలు. 10 ఏళ్ల పిల్లల వరకు వస్తుంది కఫం, దగ్గు వస్తుంది. ఇప్పుడు ఇమ్యూనిటీ తగ్గిపోయి ప్రతి వాళ్ళకి కఫం ఉంటుంది. దానికోసం పెద్ద వైద్యం అక్కర్లేదు నాన్న. ఏదైతే ఈ సదాపాకు ఉందో, సదాపాకు కస్తూరి గోళీలను దొరుకుతాయి. కస్తూరి గోళీలను ఈ సదాపాకును ఇలా అంటే చాలు, తల్లి పాలల్లో ఇలా అని పిల్లల నోట్లో గనక వేస్తే, పిల్లలకు దీన్ని కొంచెం ఇట్లా రసాన్ని పాలల్లో కలిపి వేస్తే కఫము, దగ్గు, రెగ్యులర్గా వచ్చే ఫీవర్ కూడా తగ్గిపోతుంది. సదాపాకు అనేది ఒక అద్భుతమైనటువంటి ఆయుర్వేదిక్ లక్షణాలు కలిగి ఉన్నటువంటి రెమెడీ. దగ్గు, కఫము, వాతము అన్నీ పోతాయి. మీకు ఎవరికన్నా ఫీవర్ వచ్చిందనుకోండి, ఇలా ఒక ఆకు తుంచుకొని ఆమెను మింగేయండి, మీకు జ్వరం తగ్గిపోతుంది, వాతతత్వం తగ్గిపోతుంది. ఎప్పుడైతే వాతతత్వం మనలో వస్తుందో బాడీ అంతా పెయిన్స్ వస్తాయి, మళ్ళీ యాంటీబయాటిక్స్, పెయిన్ రిలీఫ్ వేసుకోవాల్సి వస్తుంది. అన్నిటి బదులుగా సదాపాకు చెట్టు గార్డెన్లలో దొరుకుతుంది. ప్రతి ఇళ్లల్లో పెట్టుకోండి, రోజు ఒక సదాపాకు తినండి. కరోనా టైంలో కూడా సదాపాకుతో నేను ఎంతోమందికి కరోనా తగ్గించాను. కాబట్టి సదాపాకును మీరు తినండి, ఆరోగ్యవంతులుగా ఉండండి. పిల్లలకు ఊరికే మెడిసిన్స్, ఆ మందులు ఈ మందులు వేయకండి. సదాపాకు తర్వాత జిందాల్ తస్మాత్ ఉంటే జిందాల్ తస్మాత్, లేదంటే ఒక తమలపాకు రసాన్ని ఇట్లా తీసి పిల్లలకి వేస్తే ఈ కఫము చెవులో నుంచి, ముక్కులో నుంచి ఊరికే ట్రాన్సిల్స్ రాకుండా కూడా ఉంటుంది. కాబట్టి వాతతత్వాన్ని తగ్గించడానికి ప్రత్యేకమైన ఔషధం. కఫము, దగ్గు, జ్వరము అన్నిటికీ సదాపాకు ఒక్కటే వైద్యము. సదాపాకును వాడండి, చెట్టును మీ ఇంట్లో పెట్టుకోండి. మందులు చాలా అవసరం ఉంటేనే వాడుకోండి. బాయ్ ఫ్రెండ్స్.